অনলাইনো অর্ডার তো আমরা সবেউ করি, কিন্তু ই বিষয়ে আমরা এখনো বহুতে জানি না, যার কারণে ডেলিভারি বয় যেতা ফুয়াইন, যেতা ডেলিভারি দেইন নিয়া, পার্সেল দেইন, ইতা বহুত জাতর প্রবলেমো পড়ি যাইন, ইতারে বহুত জাতর হ্যারাসমেন্ট করইন মাইনষে। খাস করি বেশিরভাগ বর্তমানে গাঁও বস্তির মাঝে এই অনলাইনর সিস্টেম এগু স্টার্ট অইছে। আর গাঁও বস্তির মাঝে গিয়া হলে এই ডেলিভারি বয়, ডেলিভারির ফুয়াইন যেতা আর কি, ইতারে বহুত জাতর হ্যারাসমেন্ট করইন। যার কারণে এই ভিডিওটা বেশি বেশি করি শেয়ার করো, যাতে সব মাইনষে জানে, দেখে, বুঝে। ইতার উপরে অত্যাচার করা না, ইতা আমরার লাগি বহুত কষ্ট করইন, বহুত মেহনত করইন। ইতারে যাতে কেউ কষ্টত ফালায় না, দুখ দেয় না। ভিডিও শেয়ার করো, সব মাইনষরে জানাইয়া দেও, যেন সব মাইনষরে দেখাও, বুঝাও, যেন ইতার উপরে এই সিতম করতা না। আর অউ স্ক্রিনর মাঝে আমি ভিডিওগু দেখাইয়ার, ভিডিও ক্লিপগু দেখিলাও। এর বাদে আমি মাতিয়ার, বহুত গুৰুত্বপূৰ্ণ মাত আজকে, থোড়া মাত হুনিয়া যাও সবে। কিন্তু মই আনিছিলোঁ ইয়াত পাৰ্চেলটো দিবৰ কাৰণে। তো সিহঁতে কি কৰিছে, পাৰ্চেলটো আনবক্সিং কৰিছে, কৰাৰ পিছত মানে দামটো আছিলে, মালটো খুলিছে, মালটো ঠিকে আছে, চাইজটো অলপ ডাঙৰ হৈছে। তো মই কৈছোঁ, "পইচাটো দিয়ক।" সি কৈছে, "মই পইচা নিদিওঁ।" কৈছোঁ, "ৰিটাৰ্ণ কৰক।" ৰিটাৰ্ণো নিদিয়ে। তো এইটো আমাৰ জৰিমনা দিব লাগিব, যিহেতু এইটো 945 টকা আমাৰ জৰিমনা দিব লাগিব এইটো, যিহেতু এইটো দোকান চাওক, পইচা কৈছে, পইচাও নাই বুলি কৈছে। তো আমি জৰিমনা দিম নেকি কওকচোন? আমি ইমান কষ্ট কৰি কাম কৰোঁ, তো কৰাৰ পিছত 945 টকা আমি জৰিমনা দিম নেকি চাওক? তো পইচাও নিদিয়ে, আমি কি কৰিম কওক? হা, আমি কি জৰিমনা ভৰিব লাগিব নেকি? এই মানুহজন বুজাইছে, এই মানুহজনৰ কথা নুবুজে। কয়, "মই পইচা নিদিওঁ, মই ৰিটাৰ্ণ নিদিওঁ।" এইটো পাৰ্চেল আছিলে, দামটো কিমান চাওক। দেখছো নি ভিডিও ক্লিপ? ই জাগার মাঝে আইচ্ছা কইছে, ই ডেলিভারি করা ফুয়া যেগু, যেগে পার্সেল লইয়া গেছে, ইগুর দুষটা কিতা? তুমি অর্ডার করছো যে জাগাত, যে কোম্পানিত, অউ কোম্পানিয়ে তারে দিয়া দিছে ই বক্স, যে অমুক জাগাত নিয়া তুই পার্সেল ওগু দিয়া আইস, যদি জাগাত নিয়া পৌঁছাইয়া দেস, তে তোরে আমরা একটা পার্সেন্টেজ দিমু, 1 টেকা দেউক, 10 টেকা দেউক, তার হিগু বেলেগ মাত, হে তার জানে যে অউ জাগাত পৌঁছাইয়া দিলে তোরে আমরা একটা কমিশন দিমু। হে বস অতটুক জানে, বক্স লইয়া আইছে, তুমার আতো দিছে, তুমি যে জিনিস অর্ডার করছো, হে অগু কোম্পানি থাকি তারে দিয়া দিছে। তুমার ভাল লাগছে না, তুমি বক্স খুলিও না, তুমি পার্সেল খুলার দরকারও নাই, তুমি রিটার্ন করি দেও। বা তুমি যে লিঙ্ক, তুমি অর্ডার করছো যে লিঙ্কর মাঝে, যে সিস্টেমর মাঝে, সিস্টেমর মাঝে তুমি ক্যান্সেল মারতে পারতা, তুমি ক্যান্সেল করি দেও। ই খুলিয়া ফারিয়া বাদে তারে কইতরা পয়সা দিতা না, কিতা লাগি ই হ্যারাসমেন্ট কিতা লাগি করো? বাবরায় নি তার বাড়ি থাকি আনছে ইতা জিনিস, হে তো একটা কোম্পানি থাকি আনছে। তুমি যদি পয়সা দেও না, তে তার স্যালারি থাকি, তার বেতন থাকি কাটিবো পয়সা। তে তুমি তাইন কিতা লাগি জানি হুনিয়া ইতা জিনিস, এই মানে এই ফুয়াইনিগুন্তরে ই কষ্ট দেও? ই ফুয়াইনিগুন্তে আমরার লাগি রইদ, মেঘ, তুফানর মাঝে অউ কি জাতর দৌড় দৌড়াইন, দৌড়াইয়া আনিয়া ঘরে ঘরে সামান দিয়া যাইন। ঘরো বইয়া আমরা সামান পাইয়ার। তে অউ তুমি তাইন অতার লগে হ্যারাসমেন্ট লাগাই দেও, পয়সা দিতাম না আমরা, পারলে নেও গিয়া, ইতা জিনিস করিও না, ইতা জিনিস খারাপ, আল্লার গেছে ধরা খাইলিবায়। বুঝছো নি? পাপ অইবো ইতার লগে ইতা করলে। তুমি তাইন ফেসবুকর মাঝে যে কুনু জিনিস দেখো, দেখিয়া অর্ডার করিলাও। ফেসবুকো অর্ডার করিয়া অউ ইতা জিনিসর বেড়া থাকে, বুঝছো নি? অ্যামাজন আছে, ফ্লিপকার্ট আছে, যেটার মাঝে ক্যান্সেল করা যায়, রিটার্ন করা যায়, অতাত করো না, যেটাত ব্র্যান্ডেড কোম্পানি। তুমি তাইন ইতাত করো না, তুমি তাইন ফেসবুকো চাইয়া করিলাও, তে এরলাগি কিন্তু ইতার মাঝে বেড়া থাকে। তে ই বেড়ার মাঝে তুমি তাইন করছো, তুমি তাইন ই ভুল। যে জাগাত করিয়া আলে রিটার্ন অয় না, তুমি তাইন ই ভুল করিয়া। আর হি ফুয়াইনিগুন্তরে কিতা লাগি হ্যারাসমেন্ট করো যে পয়সা দিতাম না, অতা অতা। তারার কিতা দুষ? তারা জোর করি তুমার গেছে লইয়া আইছইন, তুমি অর্ডার করছো গতিকে, তুমার ভাল লাগছে না, তুমার ডাউট আই গেছে, তুমি খুলিও না, দিলাও রিটার্ন করিয়া। আমার লাগতো না। তুমারে তো জবরদস্তি করে না, খুলিয়া কইতরা নিতায় না। কিতা লাগি নিতা জিনিস? ইতা জিনিস করিও না। ইতা জিনিসে বহুত জাতর ইতার সমস্যা খাড়া অই যায়, ইতা ই ফুয়াইনতা বিপদি বনি যায়, ইতার পেমেন্ট থাকিন কাটে, ইতা কি জাত দৌড়াইন তুমি তাইন দেখো নি, ঘরে ঘরে মাইনষর নিয়া সামান দেইন, ইতা মামুলি কষ্ট অয় না। একটা পার্সেন্টেজ তারারে দেয়, তারা অইছইন কে থার্ড পার্টি। তুমি অর্ডার দিছো, কোম্পানিয়ে পাঠাইবো তারার গেছে, তারা আনিয়া দিবো তুমার গেছে। তারা মাঝখান থাকিন একটা কমিশন পায়, যার কারণে তুমার অউ সামান অগু আনিয়া দেয়। তে তুমারে সামান আনিয়া দিলো গতিকে হে বিপদি বনলো নি? তুমার যদি ইলা যদি কমপ্লেন থাকে, তুমি যদি ইলা যদি কমপ্লেন করতে চাও, তুমি যে কোম্পানিত করছো, অউ কোম্পানির উপরে তুমি কেস করি দেও যে আমার ই সামানগু লাগের না বা আমি পয়সা রিটার্ন পাইতাম। তুমি কোম্পানির উপরে কেস করো, তুমি তারে হ্যারাসমেন্ট করো কিতা লাগি? মালিকর লগে মাতো, কামলারে কিতা লাগি দুখ দেও? কামলার কিতা গলতি? মালিকে যেগু দিয়া দিছে, কামলায় এগু আনছে। ইতা জিনিস তুমি তাইন বুঝো না কিতা লাগি? ইতা জিনিস করিও না, ইতা জিনিস করলে না নি। এখন যেগু সুবিধা পাইতরা, যেগু সার্ভিস তারা ঘরো গিয়া দের, ইতা জিনিস বাদে বন্ধ অইযিবো। আর অউ বাদে ব্যাগ লইয়া বাজারো গিয়া সাপ্তাহিক বাজার করা স্টার্ট করবা। এখন সুখে আছো, আরামে ঘরো বইয়া পাইতরা, এরলাগি ইতা কররা, ইতা করিও না। আর ভিডিও বেশ বেশ করি আমি কিতা লাগি কইছি শেয়ার করবার লাগি, সব মাইনষে জানুক, বুঝুক যে ইতার লগে অত্যাচার করলে ইতা ফুয়াইন্তর দুষ না, ইতা নির্দোষী, ইতা সামান আনিয়া দেইন খালি জাস্ট, ইতার বাড়ির সামান না, সবরে বুঝাও, দেখাইয়া দেও। তে সব মাইনষে ইতারে মানে এই জাতর হ্যারাসমেন্ট ফালাইতো না। ভিডিও আমার বেশ করি শেয়ার করো, আর পেজ ফলো করো, আর ইউটিউবর মাঝে যদি দেখো তে সাবস্ক্রাইব করিও। অতখানো আইজকু শেষ, নেক্সট আবার তোমাদের লগে দেখা অইবো অন্য ভিডিওর মাঝে।